이름만 잘생긴 우리 할아버지 여기인데 잘 지냈어? 이게 뭐하는 짓이야 할아버지 씨의 산날. 죄송합니다. 네. 두 번. 죄송합니다. 하여튼 예비나 자식이나 못 배워가지고는 씨. 역시 우리 삼촌 많이 배운 동동일 씨 내가 진짜 존경합니다. 내 인생의 멘토세요. 저기 상속법이 그렇다. 그 법이라는 게 이렇다. 저분 변호사가 이렇게 말을 했다라고 하면서 막상 재판하면 기억이 나질 않습니다.